오늘도 도대체 나는 왜 도망쳐 하는 건지 상자에 갇혀 오래도 어두운 내 맘은 뭐래도 주변엔 아무도 접근 금지야 지금 내 시야는 마치 반지야 모두 다 run away 혼자로 남아도 okay 점점 떨어지는 거울에 굳어진 마음 익숙해진 것 같아 수많은 사람들 속에서 숨죽인 채로 초점 없이 살아가 이제 더는 내가 이기 싫어 갇혀있던 상자를 뛰쳐넣어 Cut the price tag 오늘만큼은 빡세 소리 지르라 미친 척하고 oh yeah